ప్రైజ్ ది లార్డ్. నేను రాసిన అమృత కలశం అనే పుస్తకం నుండి ఒక చిన్న కథ మీతో చెప్పాలని ఆశిస్తున్నాను. క్రైస్తవులమైన మనకు దురాశ, అత్యాశ ఉండకూడదు. అత్యాశ ఉన్నటువంటి పెడ్రో అనే వ్యక్తి ఎట్లా నష్టపోయాడో, తాను నష్టపోవటం మాత్రమే కాకుండా తనతో ఉన్న వారందరికీ కూడా ఎటువంటి నష్టాన్ని కలుగు చేశాడో పోలాండ్ దేశానికి చెందినటువంటి ఈ జానపద కథ ద్వారా మీరు నేర్చుకొనవచ్చును. పెడ్రో అనే ఒక వ్యక్తి ఓడలో ప్రయాణం చేస్తున్నాడు. ఒకరోజు ఓడలో ప్రయాణం చేస్తూ ఉండగా పెద్ద తుఫాన్ వచ్చింది. ఆ తుఫాన్ నుంచి తప్పించుకున్నట్టుకు ఓడను తేలిక పరచుటకు ఓడలోని వారందరూ తమ తమ వస్తువులను, బరువైన సామగ్రిని సముద్రంలో పడవేశారు. చివరికి ఆ ఓడ క్షేమంగా ఒక ద్వీపాన్ని చేరింది. పెడ్రో, కెప్టెన్ ఇంకా ఇతర సిబ్బంది ఆ ద్వీపంలో దిగి తినటానికి ఏమైనా దొరుకుతుందా అని విచారిస్తూ తిరుగుతున్నప్పుడు వారికి ఒక వ్యక్తి కనపడ్డాడు. ఆ వ్యక్తి వీరందరినీ ఆహ్వానించి, రండి ఇక్కడ కూర్చోండి, మీకేం కావాలంటే ఇస్తాను అని చెప్పాడు. వారు ఆశ్చర్యపోతూ, అయ్యా మాకు చాలా ఆకలిగా ఉన్నది అని చెప్పగానే ఆ వ్యక్తి తన దగ్గర ఉన్నటువంటి పాత్ర తీసుకుని వచ్చి ఆ పాత్ర వారి ముందు పెట్టి, మీకేం కావాలి అని అడిగాడు. వారు, మాకు చాలా ఆకలిగా ఉన్నది, యాపిల్ పండ్లు కావాలి అని అడిగారు. వెంటనే ఆ వ్యక్తి సిమ్సాలా బింబాం రమ్ కాలా రషు అని అన్నాడు. ఆ మాట చెప్పగానే ఆ గిన్నెలో నుండి అనేక యాపిల్స్ బయటకు వస్తున్నాయి. ఆయన యాపిల్స్ తీసుకుని వాళ్ళందరికీ సమృద్ధిగా ఇచ్చాడు. ఒక్కొక్కరు 4-5 యాపిల్స్ తీసుకున్న తర్వాత ఆయన రష్ కష్ పష్ మష్ అన్నాడు. అనగానే ఆ గిన్నెలో నుండి యాపిల్స్ రావటం ఆగిపోయింది. పెడ్రో ఇది చాలా ఆశ్చర్యంగా చూశాడు. కొద్దిసేపు అయిన తర్వాత వారు, మాకు రొట్టెలు కావాలి అని అడిగారు. మరలా ఆ వ్యక్తి ఆ గిన్నె ముందు పెట్టి సిమ్సాలా బిమ్ బామ్ రమ్ కాలా రషు అని అన్నాడు. అనగానే ఆ గిన్నెలో నుండి అనేక రొట్టెలు బయటకు రావటం ప్రారంభించాయి. పెడ్రో చాలా ఆశ్చర్యపోయాడు. వారందరికీ సరిపడే రొట్టెలు వచ్చిన తర్వాత ఆ వ్యక్తి రష్ కష్ పష్ మష్ అని అన్నాడు. అనగానే ఆ గిన్నెలో నుండి రొట్టెలు వచ్చుట ఆగిపోయింది. పెడ్రో చాలా ఆశ్చర్యపోయాడు. ఆ విధంగా వారు ఏమి తినాలని అనుకుంటున్నారో ఆ వ్యక్తి వాటన్నిటినీ పుట్టించి వారికి ఇచ్చాడు. ఒక రోజు గడిచిన తర్వాత తుఫాను తగ్గింది, మేము వెళ్ళిపోతాం అని అన్నారు. ఆ వ్యక్తి, మీ సామానంతా సముద్రంలో పడేశారు కదా, కాబట్టి మీకు కావలసినటువంటి ఆహార పదార్థాలన్నీ నేను సృష్టించి ఇస్తాను అని చెప్పి వారికి కావలసినటువంటి పిండి, పప్పు ధాన్యాలు, పండ్లు, కూరగాయలు అన్నీ పుట్టించి వారికి ఇచ్చాడు. వారు చాలా సంతృప్తి పడి వాటన్నిటినీ సంచుల్లో సర్దుకుని తమ ఓడలోనికి చేరవేశారు. ఉదయమే వారు తిరిగి ప్రయాణమై వెళ్ళిపోతున్నారు. అయితే పెడ్రో రహస్యంగా ఆ గిన్నెను దొంగిలించి ఓడలోనికి ఎక్కాడు. పెడ్రో ఏమనుకున్నాడంటే, ఈ గిన్నె మా వద్ద ఉంటే ఏది కావాలంటే అది పొందవచ్చును అని అనుకున్నాడు. ఓడ బయలుదేరింది. పెడ్రో ఈ గిన్నె దొంగిలించిన సంగతి ఎవరికీ తెలియదు. కొంత దూరం వెళ్ళిన తర్వాత వంటవాడు వచ్చి, కెప్టెన్ గారు, అన్నీ అడిగాం కానీ ఉప్పు అడగటం మర్చిపోయాం. ఇప్పుడు మన దగ్గర వంట చేయటకు ఉప్పు లేదు అని అన్నాడు. అప్పుడు పెడ్రో, ఉప్పు కావాలా? నో ప్రాబ్లం, నా దగ్గర ఉన్నది అని తన గదిలోనికి వెళ్ళి ఆ పాత్రను తీసుకుని సిమ్సాలా బింబాం రమ్ కాలా రషు అని అన్నాడు. వెంటనే ఉప్పు రావటం ప్రారంభించింది. ఆ ఉప్పు తీసుకుని వెళ్ళి వంటవానికి ఇచ్చాడు. అయితే పెడ్రోకు ఈ గిన్నెలో నుండి సరిపడే ఉప్పు వచ్చిన తర్వాత ఆగు అని చెప్పుటకు ఏం చెప్పాలో అతనికి గుర్తు లేదు. అందువల్ల ఉప్పు వస్తూనే ఉన్నది. పెడ్రో గదంతా కూడా ఉప్పుతో నిండిపోయింది. ఎంత ప్రయత్నం చేసినా ఉప్పు రావటం ఆగలేదు. ఓడంతా ఉప్పుతో నిండిపోయింది. కెప్టెన్ గబగబా చూసి, మన ఓడ మునిగిపోయేలాగా ఉన్నది, ఎందుకు ఇట్లా ఉప్పు వస్తున్నది, ఎక్కడి నుండి వస్తున్నది అని పరిశీలించాడు. ఈ ఉప్పు చాలా ఎక్కువగా రావటం వల్ల బరువెక్కి ఓడ మునిగిపోయింది. ఓడ మునిగిపోయినా ఇంకా ఉప్పు వస్తూనే ఉన్నది. అందుచేత పోలాండ్ దేశస్థులు సముద్రపు నీరు ఉప్పుగా ఉండుటకు కారణం ఏంటంటే, పెడ్రో దొంగిలించిన ఆ పాత్ర ఇంకా ఉప్పుని ఉత్పత్తి చేస్తూనే ఉన్నది, అందువల్లనే సముద్రపు నీరు ఉప్పుగా ఉన్నది అని అంటారు. క్రైస్తవులమైన మనము ఇటువంటి అత్యాశ, దురాశ కలిగి ఉండరాదు. బైబిల్ గ్రంథం ఏమని మనలను హెచ్చరిస్తున్నదంటే, లూకాసు వార్త 12వ అధ్యాయం 15వ వచనంలో, మరియు ఆయన వారితో, మీరు ఏ విధమైన లోభమునకు ఎడమియక జాగ్రత్త పడుడి,
ఒకని కలిమి విస్తరించుట వాని జీవమునకు మూలము కాదు అనెను. కాబట్టి మనం ఏ విధమైనటువంటి అత్యాశకు పోకుండా, దురాశకు పోకుండా, మనకు కలిగిన దానితో సంతృప్తిగా జీవించాలి. గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ.